लेकिन ये साला कर क्या रहा है? স্টেজটা তো মেলা দিন টিকছে, স্টেজটা ভালো হবে না, দেখতে হবে না কাতে গোস্তে রাজ্য जाता तड़प চুল শুরু করে লাগবে নাকি? চাইতাছে যেভাবে ভালো হবে চুলটা কাটলে মানানসই মাথার সাথে সেটিং হয়, এই সিস্টেমে কেটে দাও। হইলো দিতাছি একটু ঠিক আছে। ছয় মাস আগের চুল, যখন আমার কাছে আমার বন্ধু চুল স্টিচ করতে আসে। ভিডিও শেষ পর্যন্ত দেখুন আর কমেন্ট বক্সে কমেন্ট করে জানান ভিডিওটা কেমন ছিল। ਅਗਲਾਵਾਂ ਮਜਬੂਰੀ ਨੂੰ ਆਣ ਜਾਣ ਦੀ ਪਸੂੜੀ ਨੂੰ ਜ਼ਹਿਰ ਬਣੇ ਹਾਂ ਤੇਰੀ ਪੀ ਜਾਵਾਂ ਮੈਂ ਪੂਰੀ ਨੂੰ ਆਣਾ ਸੀ ਉਹ ਨਹੀਂ ਆਇਆ ਦਿਲ ਬਾਗ ਬਾਗ ਮੇਰਾ ਟਕਰਾਇਆ ਕਾਗਾ ਬੋਲ ਕੇ ਦੱਸ ਜਾਵੇ ਪਾਵਾਂ ਕਿਉਂ ਦੀ ਚੂਰੀ ਨੂੰ ਰਾਵਾਂ ਚ ਬਾਵਾਂ ਚ ਉਹਨੂੰ ਲੁਕਾਵਾਂ ਕੋਈ ਮੈਨੂੰ ਨਾ ਰੋਕੇ ਮੇਰੇ ਢੋਲ ਜੁਦਾਈਆਂ ਦੀ ਤੈਨੂੰ ਖਬਰ ਕਿਵੇਂ ਹੋਵੇ ਆ ਜਾਵੇ ਦਿਲ ਤੇਰਾ ਪੂਰਾ ਵੀ ਨਾ ਹੋਵੇ ਆ ਬਣੀਆਂ ਬਣਾਈਆਂ ਦੀ ਗੱਲਬਾਤ ਕਿਵੇਂ ਹੋਵੇ ਆ ਜਾਵੇ ਦਿਲ ਤੇਰਾ ਪੂਰਾ ਵੀ ਨਾ ਹੋਵੇ ਭੁੱਲ ਗਈ ਮਜਬੂਰੀ ਨੂੰ ਦੁਨੀਆ ਦੀ ਦਸਤੂਰੀ ਨੂੰ साथ तेरा है बतेरा पूरा कर जरूरी नू आना सी ओ नहीं आया रास्ता ना दिखलाया दिल हमारा ते सहारा ख्वाहिशात अधूरी नू सारी मैं जावा मैं तेनू बुलावा गल सारी ता होवे मेरे ढोल जुदाइयां दी तेनू खबर किवें होवे आ जावे दिल तेरा पूरा भी ना होवे बढ़िया बढ़ाइया दी गलबात किवें होवे आ जावे दिल तेरा হইছে স্টিচ হইছে, বুঝবি হইছে এটা। क्या बात है सर। এটা 6 মাস আগের লুক ছিল আর এখন এটা 6 মাস পরের লুক। কমেন্ট বক্সে জানান কমেন্ট করে কেমন হলো। ना होवे मेरे ढोल जुदाइयां ঠিক আছে, ঠিক আছে, তো সেরা হইছে।